오징어 너무 맛있다. 이 밥 안에 오징어도 들었어요. 근데 아까 전화 오더라고 중앙부에서 선생님이 좀 비 많이 오니까 데려올 수 없냐? 저 엄마 너 내가 갈 수 없냐고. 나 속으로 물어봤거든. 아니 그 차이신데 차로 데려오지 않습니까? 아니 근데 비가 많이 와서 해. 근데 지금 제가 뭐 좀 하고 있어서 못 간대. 알았어요. 그냥 보호자들한테 다 전화했는데 보호자들 와? 안 왔잖아 엄마 아까. 안 와. 한 명도 안 와? 응. 비가 많이 오면 보호자들. 아니 보호자들도 지금 일하는 시간 아니니? 일했는데 어떻게 와? 일하고 있을 건데. 근데 오전에는 비가 많이 안 왔신데 밤 대신에나 저녁 대신에 비가 막 와서 아침에 비 얼마 안 와. 그 무슨 일. 꼭 내일은 또 그칠 거 아니야 비가. 오늘 이렇게 비 오고 밤에 또 비 오고 그래. 새벽부터 비 그쳐 그래. 내일은 장이나 또 장밖에 갔다 와야 돼. 이제 비 안 오고 이제 가고.
오래 씻고 있죠? 응? 오래 씻고 있죠? 밥 먹을 때. 오래오래 씹어야 돼요. 아 오늘 거기서 노래자랑 하면 지쳐라. 노래자랑을 해놓으면 해본도 불노래하면